านกระต่า กาว่าใส่สอยดาว บุญเดือน 3 บุญผะเหวด ใกล้มื้อละ ทันบ่ ระวังยากช่วงข้อ ช่วงมันยังบ่ทันพ้นข้อ มันบ่ทันหวิดข้อ ซุมนี้ได้หวิดแล้ว ไคอยู่ ค่อยปานใดก็ยังหักอยู่ หักไปเส้นหนึ่งละ หักก็บ่ยากดอก หักก็เสียบใหม่ เอาเส้นเก่าหั่นละ หักออกก็เส้นเก่าหั่นเสียบต่อใส่ใหม่ ตอกซั่งมันสั้น เมตร 10 เซน ปกติมัน 15 ขึ้นไปหา 20 เมตร 15 ไปหาเมตร 20 เซน กระต่ารุ่นกลาง อันนี้เมตร 10 เซนนี่อยากเจาะ มันสิม่วนบ่นั่นปานใด หวุดหวิด นี่เส้นนี้ เส้นนี้หัก หักแล้วก็ต่อใหม่ เอาเสียบซ้อนกันไว้ เฮาสานขึ้นไปสูงๆ เฮาจั่งค่อยดึงขึ้นก็ได้ หรือบ่ดึงก็เอาเลยก็ได้ หม่องข้อมัน กระต่าเก็บผักเก็บหญ้านี่ละ แหย่ไข่มด ตาอเนกประสงค์ หวิดข้อแล้วก็สิโน้มเข้า หวิดข้อจักหน่อยแล้วก็โน้มเข้า เอาปากเข้าน้อยหนึ่งแล้วก็ม้วนโลด บ่ได้เอาเข้าจนอ้อมคัก ไม้สดๆ ต่อ ไม้เอามาดิบๆ ก็จักเลย จักแล้วก็สานเลย ส่วนใหญ่นี่เฮาสาน ส่วนใหญ่สิเอาไม้มาแล้วจักบ่ทัน เอาไว้โดนๆ สีมันสิออกคล้ำๆ จักหน่อย แต่ว่านี่เอามาสดๆ แล้วก็มาจักเลย สานเลย ตากแดดไว้มื้อหนึ่งสองมื้อนี่แหละ เวลาเฮาตากแดดมันก็แห้งอยู่ แต่ว่าเฮาเอามาใส่น้ำ บัดเฮาสิสานเฮาก็ต้องมาใส่น้ำให้มันนุ่ม มันก็กลับคืนมาสดอีกคือเก่า ยามเฮาเหลา เฮาก็เฮ็ดส้นอ่อนไว้จักหน่อย นี่แหละ เฮ็ดไว้เพื่อบัดเฮาต่อนี่แหละ บัดเฮาต่อตอก อันเฮาเฮ็ดส้นแข็งมันซ้อนกันบ่อยู่ ดีซ้อนกันปับ สานไปแล้วเฮาก็หักถิ่มส้นมัน สานลายขัดนี่สานง่าย แต่ว่ามันหังซ้า มันซ้า มันได้ยกเกือบสู่เส้น มันบ่คือลายอื่น ลายสามนี่ ข้ามสามไปเทื่อละสามละสามละสาม ปื๊ดเดียว รอบ อันนี้ยกไวๆ อยู่เนี่ย เบิดสู่เส้นพุ้นแหละ ยกแล้วยกอีก ยกแล้วยกอีกอยู่หั่นแหละ ลายขัด ยกเทื่อละเส้น ยกเส้นหนึ่ง ข้ามเส้นหนึ่งไปซี้แหละ ยกหนึ่งข้ามหนึ่ง ลอดหนึ่งข้ามหนึ่ง ให้ว่าซั่นเอาไป ก่ายข้อขึ้นมาแล้ว ตอกสานเฮาก็สิปรับขึ้นแข็งขึ้นอีกจักหน่อย ก่ายข้อขึ้นมาแล้ว เพราะว่าก่ายข้อขึ้นมาแล้วตอกซั่งมันสิห่างเด้ ปากมันบานออก มันก็ตอกซั่งก็ห่างออก เฮาก็จัดตอกสานแข็งขึ้นจักหน่อย ตอกสานนี่มันบ่ค่อยอยู่โต เฮาปรับเอา ปรับแข็งปรับอ่อนเรื่อยๆ ช่วงส่ำหนึ่งใส่ตอกส่ำหนึ่ง ช่วงอีกส่ำหนึ่งใส่ตอกอีกส่ำหนึ่ง ใส่รุ่นเดียวตลอด อ่อน อ่อนตลอดแหลว ขึ้นมาทางเทิงก็สิแหลว ตอกอีกรุ่นหนึ่งที่เฮาเหลาไว้ทีแรกหั่น เฮาเอามาสานลองเบิ่ง มันแข็งโพด แข็งโพด จัดบ่เข้า บ่ได้ เลยมาเหลาใหม่นี่ซุม หน่วยใหญ่เติบอยู่ พี้ละ ขึ้นมาส่ำพี้ละ จั่งค่อยสีด เริ่มสิหุบแล้วบัดนี้ เริ่มสิหุบเข้าจักหน่อย ขึ้นมาอีกสูงเติบพุ้นละ จั่งค่อยสีด พอเอา ตอกสานเริ่มอ่อน เพราะว่ามันตอกซั่งมันห่าง ตอกสานที่เฮาสานอยู่นี่เริ่มสิเป็นตอกอ่อน นะ เฮาก็สิเปลี่ยนตอกอีกรุ่นหนึ่ง จัดตอกซั่งนะ สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน เปลี่ยนไม้ตอกใหม่ก่อน คลิปต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ กะตา กะตาอเนกประสงค์ กะตาไปวัดไปวาเฮานี่แหละ โอ้ กะตาเก็บผักเก็บหญ้า บ่แม่นกะตาไปวัดไปวา สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ คลิปต่อไปก็พี่น้องก็ติดตามกันใหม่ สำหรับคลิปนี้ก็สวัสดีครับ